ఉత్సాహంతో నన్ను ఒక ప్రపంచానికి ఒక పాటల పాడే విధంగా నన్ను పరిచయం చేశారు. నెక్స్ట్ అలాగే మా ప్రొడ్యూసర్ గారు మంత్రి శ్రీధర్ గారు ఎంకరేజ్మెంట్ కానీ నేను ఎంతైతే ఉత్సాహంగా రాశానో, ఎంత బ్రెయిన్ పెట్టి రాస్తానో అదేవిధంగా శాఖర్ మాస్టర్ కూడా కంపోజింగ్ అలాగే చేశారు. సో ఆయన తగ్గట్టుగానే సిరీస్ సార్ కానీ లేకపోతే అన్న సో ఈ పాట మీరు కారణం ఫస్ట్ మా హీరో గారు ఆయనే బాగుంది వాయిస్ చాలా ABCD pillars for the entire movie. It looks like it. But it's a team effort అండి. టీమ్ ఎఫర్ట్ అంటే మంచి చేసినా చెడు చేసినా అది ఎప్పుడు హీరో కథలో పడుతుంది. సో వాళ్ళందరూ క్రెడిట్ నా అకౌంట్లోకి వేస్తారు. బట్ శాండీస్ డిసిషన్ ఆల్సో, ఎందుకంటే విన్నప్పుడు చాలా రెగ్యులర్ సింగర్, సో వేరే అనుకుని వద్దు వాళ్ళకి ఎంతలాగా ఎవరు పాడలేరని బోత్ శాండీ అండ్ మీ అండ్ ద డైరెక్టర్ ఆల్ ఆఫ్ అస్ ఫెల్ట్ అండ్ దెన్ బాబాయ్ నువ్వే పాడు. చాలా ఎంకరేజ్ చేశారు.